আলহামদুলিল্লাহ, গতকালকে থাকি অনেকটা উন্নত। আমি আমার ভক্তবৃন্দ যে বা যারা আছইন, আপনারারে এই মেসেজটা দিরাম যে আমি বর্তমানে সুস্থ আছি। ডাক্তারর পরামর্শ হয়তো আগামীকালকে না হয় পরশু দিন আমি বাড়িত যাইমু, মোটামুটি ভালা আছি। আর আমিও এরারেও কইমু যে আমি আগে আমার তেরা ভাইর লগে বইয়া মাতিছি, তানও কিন্তু পেইন, অউ পেইন লইয়া অউ যে কইরা যে আমরা আসলে পয়সার লাগি কাজ করি না, অনেক সময় আমরা আপনারারে বিনোদন দিতে গিয়া আর আমরার মনর এশকিতে কাজ করি, করতে গিয়া আমরার কিন্তু এই যে পেইন টেইন সব কিছু আমরা কিন্তু ভুলি যাই। তো আমিও ভাইরেও কইছি বা আপনারা যদি ইলা কিন্তু তার সমস্যা থাকিয়া থাকে, আপনারা সব সময় ডাক্তারর শরণাপন্ন অই যাইবা। একটা সময় হয়তো আপনার আতো পয়সা থাকবো, এক সময় থাকতো নায়। আজকে আয় রুজি কররা, কালকে আপনার ই আয় রুজি নাও থাকতো পারে। একটা সময় দেখা যাইবো আমরার ফ্যামিলি আমরা চালাইতাম পাররাম না, ঔষধ দেখাইমু, মানে ডাক্তারি করাইমু কিভাবে? এই হিসাবে আপনারা সবরেউ পরামর্শ দিমু, এই ধরনর কুনু ধরনর যদি অসুখ দেখা দেয়, তে সাথে সাথে ডাক্তারর শরণাপন্ন অইলে ভালা অয়। আসলে তো তারা তো আমরারে অন্তর থাকি মায়া করইন, আর অন্তর থাকি মায়া করইন এই প্রমাণটা আজকের নায়, এগু অনেক দিন থাকি আমরা জানি যে আমরার দেশ এবং প্রবাসর ভাই বইন অকল যেরা আছইন, আমরার সিলেটি নাটক দেখইন, আমরারে যথেষ্ট মায়া করইন, আমরার লাগি দোয়া করবা, ইটা আমরা তো আশাবাদী। দোয়া করতা একে অইন্যর লাগি, আমরাও যেখানো থাকমু তান তানর লাগি দোয়া করমু। আমরার যে দর্শক অকল আছইন, পরবর্তীতে এই ক্লিপটা যারা দেখবা, তারা সব আমরার মায়ার মানুষ। আর এই খণ্ডটা দেখিয়া কেউরও ভালা লাগতো নায়, কেউর ভালা লাগার কথা নায়। যাই হোক, শাহেদ মুশাররফ নাট্য চরিত্রে আপনারার কটাই মিয়া এই যে অসুস্থ, প্রায় আজকে 3-4 দিন ধরি এখানো আছইন। আসলে আমরা তো একই মাঠর খেলোয়াড়, আমরা একই মাঠর খেলোয়াড়, আমরা গ্রুপ ওয়াইজ কাজ কররাম। আইজ থাকি 5 বছর আগে সেম এই জিনিসটার উৎপত্তি অইছিল, ডাক্তার দেখানি অইছে। তখন থাকি ডাক্তারে কইছে যে ই একটা দুর্দিন ইলা আইবো, অপারেশন করতে অইবো, ইটা আমরা নিজে সাক্ষী। তখন থাকিয়া শরীলর বাদি লক্ষ্য না করিয়া, আমরা তো খালি টেকার লাগি আমরা করি না, আসলে আমরা যে একটা এশকি, আবার এই নাটকর মাধ্যমে আপনারার লগে যে একটা মায়ার বন্ধন, সব কিছু মিলাইয়া ইটা আসলে ভাইটায় ভুলি গেছিল। অনেক আগে চিকিৎসা করলে হয়তো আর একটু ভালা অইতো। প্রায় 4 থাকি 4.5 ঘন্টা একটা মানুষর অপারেশন অইছে, হাড্ডির মাঝে গিয়া অস্ত্র লাগছে। এখন তো আপনারা বুঝতা পাররা, মানে জীবনর বিভিন্ন সময় আমরার বিভিন্ন ধরনর মোকাবিলা করতে অইবো, সবটা তো আল্লাহর হুকুম। সর্বোপরি আপনারার গেছে দোয়া আমরা চাইমু, শাহেদ মুশাররফ নাট্য চরিত্রে আপনারার কটাই মিয়া অতি তাড়াতাড়ি সুস্থ অইয়া আবার আপনারার মাঝে বিনোদন দিতা, শিক্ষণীয় নাটক দিতা, আপনারা দোয়া করবা। আর সেম এই যে কোমরর ব্যথা, কোমরর যে সমস্যা লইয়া আমিও ভুক্তভোগী। এই কথাগুলা একটু আগে যখন অনেক সময় মাতরাম, বিভিন্ন এক্সরে দেখরাম, আসলে কষ্ট লাগে। বিপদ সবার লাগি অনিবার্য, যে কোনো সময়। তারপরে আপনারার দোয়া, ভালোবাসা, মায়া, মমতা, দোয়া এমন একটা জিনিস, টেকায় কিনতে পাওয়া যায় না। সর্বোপরি ওটাও কইমু, আপনারা দোয়া করবা যাতে অতি তাড়াতাড়ি সুস্থ অইয়া আবার আপনারার মাঝে শাহেদ মুশাররফ ফিরিয়া আইন। ভাইয়া যে অসুস্থতা, তাইন সিলেটর প্রায় মানুষর, বেশিরভাগ মানুষ, আস্তা বিশ্বর মানুষর কাছে তাইন খুব বড় একজন ভক্ত। আর তাইন যে হঠাৎ করি মানে এরকম অসুস্থ অইবা, এটা কল্পনার বাহিরে। আমি নিজেও জানি না। আমি ভাইয়ার লগে বুধবারে অফিসো দেখা করি আইছি। তাইন পুরা সুস্থ মানুষ। হঠাৎ করি যখন আমি নিউজ পাইছি যে তাইন অসুস্থ, হসপিটাল ভর্তি, তখন আমি নিজেই শক। আমি নিজেই শক খাইছি যে ভাইয়া হঠাৎ করি এরকম অসুস্থ, এটা কোনোভাবে মানে মানিয়ে নিতে পারলাম না। এখন ওটার লাগি আইছি ভাইয়ারে দেখবার লাগি। আমি আসলে বিশ্বাস করতে পারলাম না যে মানুষ সবসময় মানুষরে আসাইন, খুশি দেইন, তাইন হঠাৎ করি ইলাখান অসুস্থ অইবা, এটা কোনোভাবেই মানে মানিয়ে নিতে পারে না, কেউ মানিয়ে নিতে পারে না। ভাই পর্যন্ত যারা পোস্ট দেখলাম ভাইয়ার লাগি, ভাইয়ার অনেক ভক্ত যারা মানে খুব বেশি তাইনরে যে বালা পাইন, এরা অন্তর থাকি তাইনর লাগি বেশি বেশি করি দোয়া করে যাতে তাইন তাড়াতাড়ি সুস্থ অই যাইন আর কি। এইটাই স্বাভাবিক ব্যাপার, কারণ ভাই যে অসুস্থ অইছইন, এটা অনেকে, এটা বিশ্বাসজনক নায় যে তাইন অসুস্থ অইছইন, কারণ সব সময় দেখছে সবাই যে তাইন খুব হাসি খুশি মানুষ, তাইন খুব বালাভাবে চলছইন। ইভেন আমি আপনারারে কইরাম যে বুধবারে আমি তাইনর লগে দেখা করি, এই যে তাইনর অফিসো বওয়াত আছলাম, বাট ভাই যে এতটুকু অসুস্থ জানতাম না। হঠাৎ করি যখন নিউজ দেখছি আমি নিজেই বিশ্বাস করছি না, তাইলে প্রবাসীর যারা আছইন এইন তাইন কিলা বিশ্বাস করবা? এটা অনেকে হয়তো বা মনে করছে যে এটা ফেক হয়তো বা, কিন্তু আসলে ফেক না, এটা রিয়েল। তাইন অসুস্থ। আমরার যে সিনিয়র, আমরা সিনিয়রর কাছ থাকি একটা শিক্ষা লইরাম যে তাইন অত মানুষরে আসাইরা, আসায় যে তাইন যে আজকে অতটুকু অসুস্থ, এটা মানে আমি নিজেও তো মানে